네 손 떨지 마. 너나 나나 구원받을 자격 없어. 그대와 함께 있나 멀리 지하의 별로 우리 영원 어쩜 그 너머까지 당신과 나 또 우리 그대와 함께 있나 비로소 지하의 별로 우리 영원 어쩌면 그 너머까지 당신과 나 또 우리 어스름 내려와 우릴 감싸 안으며 당신과 내 심장 흐드러지게 웃지 바람을 타고서 영원히 영원한 곳으로 그대와 함께라면 이 사랑 현아 언니, 고백할 게 있어요. 그 애는 매일 밤 남몰래 죽음을 연습하고 있었어요. 사실 알면서 모른 척했어요. 아마도 전 그 애한테 그렇게까지 절박하지 않았나 봐요. 언니의 사랑과는 다르다는 거 알아요. 하지만 이것 또한 사랑이었어요. 그 누가 뭐라 할 수 있겠어요? 언니도 그 애의 표정을 봤다면 날 질책할 수 없을걸요? 어스름 내려와 우릴 감싸 안으며 당신과 내 심장 흐드러지게 웃지 바람을 타고서 영원히 영원한 곳으로 그대와 함께라면 이 사랑 애초에 당신은 도망치고 있는 것뿐이야. 단 한순간도 자신의 진짜 감정을 직면하지 않았지. 적당한 대의나 정의 같은 것에 매달리면 뭔가 해결되는 것 같았나요? 돌아온 게 그 개죽음이고 자유가 주어진다 한들 우린 똑같이 외로웠을 거예요. 인간 그 자체가 이 모든 괴로움의 주범이니까.